이게 피노키오예요 피노키오? 피노키오 알아요? FX의 피노키오 아니에요 코 이렇게 길어지는 피노키오 알죠? 네 꼭두각시 이 노래 알아요? 네 그거 한 번 불러볼까요? 아 통했다 다행이다 또 그게 뭐야 그럴 줄 알았는데 피노키오입니다 이건 쉬우니까 함께 같이 해볼까요? 내가 기억이 날까 모르겠다 하나, 둘, 셋, 둘, 셋 꼭두각시냐 피노키오 아는 데가 좋구나 바람거림 천사 만날 때면 나도 데려가줘요 이하로 치고 미술도 하고 영어도 하면 아픈데 너를 언제나 울기만 하니 날 성장인 피노키오야 우리 영화 꿈속에 오늘 밤에 나타나 이 얘기 좀 전해줄 순 없겠니 먹고 싶은 것이라 먹고 싶은 것이라 모두 모두 알 수 있게 해줄래 피노키오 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 이거 그냥 내가 만든거야 피노키오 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 막내 때리면 나도 데려가줘요 숙제도 많고 시험도 많고 할 일도 많아 아픈데 너는 어째서 울기만 하니 정개구리 피오키오야 우리 아빠 꿈속에 오늘 밤에 나타나 너의 기종 전해줄 순 없겠니 멎지 마라 살찐다 하지 마라 안 된다 그런 말 좀 하지 않게 해줄래 그런 말 좀 하지 않게 해줄래 모두 모두 할 수 있게 해줄래 피노키오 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 배운 것만 하는구나 피노키오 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 이건 사실 피노키오 피노키오 이건 중간에 간주만 하기 좀 뭐해서 제가 만들어서 그냥 하는 건데 꼬마 친구가 이게 뭐야? 이래가지고 제가 피노키오 괜찮았어요? 아는 노래 나오니까 신나죠? 아 어떡해요 이렇게 꼬마 친구들이 많을 줄 알았으면 저희가 많이 준비해 올 걸 그랬어요 다음에 혹시 또 오면 꼭 또 와주세요 그때는 저희가 더 좀 재밌는 곡들로 많이 준비해서 오겠습니다